마이 갓. 자기야. 뭐냐고? 나 파스타를 모여서 먹는 사람이 되는 거지. 사실 그 푼당 자체가 탄산이 올라오는 게 이유네. 응? 그 다른 막걸리예요? 12월 5일까지. 아 원래 막걸리 유통기한이 진짜 짧거든. 아, 한 2주도 안 되는데. 이 정도? 사실 없지. 오려면 멀었을 것 같아. 40분쯤에 도착한. 나잔 해주세요. 근데 여기는 이거밖에 없어. 근데 이거 맛있어. 근데 유통기 너무 짧아서 아마 맛있다. 맛있다. 열심히 해야죠. 우리가 불편한 거 보다. 그치? 그러니까 온다. 냄새 맡고 오니? 뭐야? 어디가? 나 집사로 낙인 냉겨? 가자. 어디가? 냥냥냥. 가자. 길 안내해주네? 아, 귀여워. 냥냥냥. 아, 일로 와. 나 집사람에 일로 와. 가자. 가자, 가자. 가자, 가자. 일로 와. 그래, 가자.
깜짝이야. 어머, 고양이 더 있어, 언니. 어머. 아이고, 여기 가족이야? 친구인가? 가자, 가자. 일로, 일로. 에이. 조금만 가면 돼. 귀여워. 예.